హలో! నమస్తే. వెల్కమ్ టు సంధ్యాస్ ఛానల్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరందరూ బాగున్నారు అనుకుంటున్నాను. ఇంట్లో ఏమి కూరగాయలు లేనప్పుడు ఎగ్స్‌తో సింపుల్‌గా ఇలా ట్రై చేయండి. చాలా టేస్ట్‌గా ఉంటది. ఇందులోకి రైతా అది ఏమీ అవసరం ఉండదు. ఒకసారి నేను చేసే పద్ధతిలో ట్రై చేయండి. ఇంకా లేట్ చేయకుండా ప్రాసెస్‌లోకైతే వెళ్ళిపోదాం. ఫస్ట్ అయితే స్టవ్ వెలిగించుకొని కళాయి పెట్టుకొని కళాయి హీట్ అయిన తర్వాత 2 స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత 2 ఎగ్స్ కొట్టి వేసుకోవాలి. అది అలా 2 నిమిషాల పాటు కలపకుండా వదిలేస్తే కొంచెం పెద్ద ముక్కల్లాగా వస్తది. లేదు అనుకుంటే ఫ్రై చేసేయండి. అందులో కొంచెం సాల్ట్, కారం వేసి ఫ్రై చేయాలి. ఇలా ఫ్రై అయ్యాక ఒక బౌల్‌లోకైతే తీసుకోవాలి. నెక్స్ట్ వచ్చేసి కళాయిలోకి ఆయిల్ ఉంటే ఓకే. ఆయిల్ లేకపోతే 1 ఆర్ 2 స్పూన్స్ ఆయిల్ వేసుకోవాలి. అది హీట్ అయిన తర్వాత ఇప్పుడు బిర్యానీ స్పైసెస్ వేసుకోవాలి. అవి వేసుకొని అవి ఫ్రై అయిన తర్వాత కట్ చేసి పెట్టుకున్న ఒక 2 పచ్చిమిరపకాయలు, ఒక ఆనియన్ వేసుకొని ఫ్రై చేయాలి. ఇందులోకి ఒక టమాటా వేసుకోవాలి. అలాగే కట్ చేసుకొని పెట్టుకున్న ఒక బంగాళదుంప వేసుకోవాలి. మీ ఆప్షనల్ ఉంటే వేసుకోవచ్చు, లేకపోతే లేదు. మరొకసారి ఫ్రై చేయాలి. ఇందులోకి టేస్ట్‌కి సరిపడా సాల్ట్, ఒక స్పూను కారం వేసి మరొకసారి కలపాలి. ఇప్పుడు బిర్యానీ మసాలా ఒక స్పూను, ధనియాల పొడి కొద్దిగా, కసూరి మెంతి ఇలా నులిపివేయాలి. ఇలా మొత్తం ఒకసారి కలుపుకోవాలి. ఇందులో 1 ½ స్పూను అల్లం వెల్లుల్లి పేస్టు వేసి మరొకసారి కలపాలి. ఇప్పుడు హాఫ్ గ్లాస్ రైస్ తీసుకొని అరగంట ముందు నానబెట్టుకొని పెట్టుకున్నాను. ఇంకా అల్లం వెల్లుల్లి పేస్ట్ వేసాక అందులో ఫ్రై అయిన తర్వాత ఇప్పుడు ఒక బౌల్‌లోకి తీసుకొని పెట్టుకొని ఎగ్ ఫ్రైని ఇందులోకి వేసేసుకోవాలి. ఇప్పుడు మొత్తం ఒకసారి కలుపుకోవాలి. ఒకసారి కలుపుకున్నాక ఇందులోనే నానబెట్టుకొని పెట్టుకున్న రైస్‌ని కూడా వేసుకోవాలి. మొత్తం ఒకసారి మిక్స్ చేసుకోవాలి ఇప్పుడు. నేను చూపిస్తున్న గ్లాస్‌తో హాఫ్ గ్లాస్ రైస్ తీసుకున్నాను. 1 గ్లాస్ వాటర్ వేసుకొని మూత పెట్టుకోవాలి. 10 నిమిషాల పాటు హై ఫ్లేమ్‌లో ఉడకనివ్వాలి. 10 నిమిషాల తర్వాత మూత తీసి చూసుకోవాలి. ఇందులో ఇంకొంచెం వాటర్ ఉంటది. ఇప్పుడు లో ఫ్లేమ్‌లో 5 నిమిషాలు సిమ్‌లో పెట్టుకొని మూత పెట్టి ఉడకనివ్వాలి. అంతే అండి. సింపుల్‌గా నేను చేసే పద్ధతిలో ట్రై చేయండి. పిల్లలకి స్కూల్‌కి లంచ్ బాక్స్‌కి కూడా బావుంటది. ఇలా చేస్తే పిల్లలు ఒక్క మెతుకు కూడా వదలకుండా తినేస్తారు. ఇంట్లో కూరగాయలు లేనప్పుడు ఎగ్స్‌తో సింపుల్‌గా ఇలా ట్రై చేయండి. సూపర్‌గా ఉంటది. చాలా టేస్టీగా కూడా ఉంటది. ఈ వీడియో నచ్చిందని అనుకుంటున్నా. నచ్చితే లైక్ చేయండి. సబ్స్క్రైబ్ చేయండి. కొంచెం సపోర్ట్ చేయండి. థాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.